আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, কিছুক্ষণ আগে ফেসবুকে একটা ভিডিও ভাইরাল হয়েছে এবং এই ভিডিও খুব বেশি ভাইরাল হয়েছে এবং এই ভিডিওটি আমি কালেক্ট করেছি। এখন এই ভিডিওটি আমি আপনাদের সাথে শেয়ার করব। তো ভিউয়ার্স, এই ভিডিওতে বলা হচ্ছে যে এই ভিডিওটা হচ্ছে তুর্কি ইস্তানবুলের একটি ঘটনা এবং ওই জায়গায় কোনো এক সময় খুব বেশি পরিদের যাওয়া আসা ছিল এবং তারা এখানে এসে মানুষের সাথে মিশে ওরা নামাজ পড়তো। এবং এক সময় তারা মানুষের সাথে মিশে যখন অজু করছিল, তখন সিসি ক্যামেরায় জিনিসটা ধরা পড়ে এবং কিছু পরিরা উড়ে চলে যায় এবং কিছু পরিদেরকে এখানে বন্দি করা হয় এবং তাদেরকে বন্দি করে গ্লাসের ভিতরে রাখা হয়। তো চলুন দেখে আসি সেই ভিডিওটি। এবং আমার জানা মতে পরি হয় মহিলা এবং জিন হয় পুরুষরা। তো এই ঘটনা আমাদের সত্যতা কি, সেটা আপনাদের হাতে ছেড়ে দিলাম, আপনারা ভালো বুঝবেন। তো আসুন তাহলে আমরা সেই ভিডিও এখন দেখি। ভাই, আমরা যে জাগার মধ্যে আইছি, দেশ ও দেশর বাহিরে যারা আছেন বন্ধুরা, আমি একটা জাগাত আইছি আজকে বাস্তবে। আমি বিশ্বাস করছি না, অনেক মানুষের মুখ থাকি শুনছি, তুর্কি ইস্তাম্বুলের ভিতরে, তুর্কি ইস্তাম্বুলের ভিতরে আটটা ফরিরে, আটটা ফরিরে বর্তমানে একটা গ্লাসর ভিতরে গ্রেফতার কইরা রাখা অইছে। এরা নামাজও আইছিল, এরা বর্তমান নামাজও আইছিল, অনেক বছর ধরি এরা গ্লাসর ভিতরে রইছে। আমি একজনে বিশ্বাস করছি না, অনেক মানুষের মুখ থাকি। আজকে আমি বাস্তবে এই জাগার মধ্যে আমি আজকে আইছি যে এই জিনিসগুলা আমি দেখার জন্য আমি লাইভে আইছি, আপনারারে দেখার জন্য, দেশ ও দেশর বাহিরে যারা আমার বাংলাদেশি ভাই ও বন্ধুরা আছেন, সবার জন্য আমি এই ভিডিওটা বানাইছি আপনারা দেখার জন্য। তে এই যে দেখরা আটজন মানুষ, এরা পহরি, ফরি, এরা ফরি, ইখানো এরা আইছিল নামাজ পড়ার জন্য রাতে। এরার সিসি ক্যামেরার ভিতরে এরারে গ্রেফতার করা অইছে, যে এই সিসি ক্যামেরাত ধরা পড়ার পরে বাকি যারা আছিল এরা আকাশেদি উড়িয়া গেছে। আর এরা আটজন বর্তমানে এরারে এটা গ্লাসর ভিতরে, এটা অবাস্তব জিনিস না, এটা বাস্তব জিনিস। আমি নিজে বিশ্বাস করছি না বন্ধুরা, আমি নিজে আজকে আইছি, আইয়া এই জিনিসগুলা আমি লাইভ করি আপনারারে দেখাইয়ার যে এই যে আটজন মানুষ, এটা অইলো তুর্কি ইস্তাম্বুল আকসারা এক জাগা আছে, এটারে কয় ফাতি পার্ক। ফাতি পার্ক এরিয়ার ভিতরে, আমিও থাকি ইস্তাম্বুলে। এই জাগার মধ্যে এই জিনিসটা মানে একটা গ্লাসর ভিতরে রাখা অইছে। আমি নিজে আইছি এখানে আইয়া বাস্তবে আমি দেখিয়ার যে এই আটজন মানুষ গ্লাসর ভিতরে। অনেক মানুষের মুখ থাকি আমি, অনেকর মুখ থাকি শুনছি, দেখতে পারেন রোড ঘাট ইস্তাম্বুলের, এই যে গাড়ি যার, আর ওই যে দেখরা একটা খুঁটা দেখরা, এই খুঁটার মধ্যে মনে করো এই যে দেখরা আট নয়জন মানুষ, বাকি মানুষ আকাশেদি উইড়া গেছে, এটা আরবি লেখা দেখা যার। আর এখানে একটা ছবি তুলছে, আর আটজনরে গ্রেফতার করছে। এখানে ওই দেখো তুর্কির অনেক মানুষ, আফ্রিকার মানুষ আছে, বিভিন্ন দেশের মানুষ, টুরিস্ট আইছে, দেশো বেড়ানিত আইছে। তে তুর্কি এমন জাগা আছে, এমন দেখার জাগা, অনেক সুন্দর জাগা আছে তার দেখার। তুর্কি প্রায় 48টা দেশের মানুষ এই দেশো টুরিস্ট আয়, বেড়ানিত আয়, দেখার জন্য আয়। লন্ডন, আমেরিকা থাকি আয়, ইউরোপিয়ান অকল আয় এই দেশো। আর এই যে বাস্তব যে জিনিসগুলা, ওই দেখতে পারইন একজন মানুষে মোজা খুলের, আমরার মতো অবিকল চামড়া, আমরার মতো আত পাও সব কিছু, ওই যে কাপড় শার্ট গায়ের মধ্যে নোংরা, যে এরা লামছে, আকাশ থাকি লামছে, এরা জুতা, ওই দেখতে পারেন আপনে বাস্তবে যে এই যে রুমা, হাতের রুমা, এগুলা কোনো কার্টুন নায়, পুতুল নায় যে পুতুল বানাইয়া রাখছে বা একটা আর্টিস্ট কইরা রাখছে না, এটা বাস্তব। এই আটজন ফরিরে একটা গ্লাসর ভিতরে রাখা অইছে বন্দি কইরা। তে বন্ধুরা, এটা বিশ্বাস করার জিনিস, আমি নিজে বিশ্বাস করছি না, আমি নিজে বিশ্বাস করছি না। এতদিন পরে আমি আজকে এখানে লাইভও আইছি আপনারারে দেখার জন্য যে বর্তমান এই যে আটজন মানুষ পরি, এরা ওই যে মুরব্বী দেখরা একজন মানুষ মাথা বান্ধা, তো ফাগড়ি, এই দেখো জুতার মধ্যে নোংরা, এরারে যে কিভাবে যে আটকাইয়া রাখছে, সিসি ক্যামেরাত যখন এরা ভাসি গেছে, এরা আর আকাশেদি উড়তেও পারছে না। বাকি মানুষ যারা আছে, এরা আকাশেদি গেছে। এই আটজনরে গ্রেফতার কইরা এখানে সিসি ক্যামেরা যেভাবেও তারা সৎ অসৎ অই গেছে, মানব জাতির আতো ধরা পড়ছে, তখন এই জিনিস আর বর্তমানে মনে করো আর জো অইছে না, ধরা পড়ছে না। বাকিগুন গেছে গি, এই আটজনরে বন্দি করা অইছে। সিসি ক্যামেরাত হেরা ধরা পড়ছে না, এই আটজনরে গিয়া বন্দি কইরা রাখা অইছে, বুঝছো নি? এই দেখো বন্ধুরা, যে এটা কোনো অবাস্তব ঘটনা, এটা বাস্তব ঘটনা। আইজ অনেক বছর অইয়া যায় এই জাগার মধ্যে এরারে গ্রেফতার কইরা রাখছে। দেখতা পারো এটা আপনারারে আমি লাইভ বানাইছি। আর আপনারা যারা যারা পরে আমি দেখমু ভাই, এখন তো আর মনে করো আমার সময় নাই, আপনারা কে বা কারা লাইভ দিরা আমারে, আমি পরে গুলা দেখমু। এখন আমি রাস্তার মধ্যে রৌদ্রর মাঝে আছি, বুঝছো নি? আমি পরে কইয়ার, এখন একটু ঝামেলা আছে, সামনেদি পুলিশও আছে, এগুলা ওই নিষেধ তো, মানে সময় নাই এগুলা। আমি যে আপনারারে, আমি কে বা কারা আমারে লাইভও আইছইন, আপনারারে পরে আমি আমি দিমুনে মেসেজ, অসুবিধা নাই। এখন পুলিশর এখানে করোনা ভাইরাস যে বর্তমান, করোনা ভাইরাসের জন্য সময় নাই, টাইম নাই আপনারারে যে আমি স্বাগতম জানাইতাম, আমারে আপনারা যে লাইভ দিরা, এখন সময় নাই, এখানে পুলিশর একটা টাইম আছে, বর্তমানে লকডাউন খুলছে, আমি যাইমুগি এখান থাকি। আর এই জিনিসটা আপনারা দেখেন, বাস্তব যে জিনিসগুলা, এটা বাস্তব, কোনো অবাস্তব জিনিস নায়। এটা অনেক মানুষে দেখছে, আমি নিজে বিশ্বাস করি নাই। আমি আজকে বর্তমানে এই জিনিসগুলা আমি দেখার জন্য, এটা ইস্তাম্বুল ফাতি পার্কও, এই আকসারা কয় ইস্তাম্বুল ফাতি এরিয়া, একটা পার্কও আছে। ওই দেখেন একজনে অজুর পানি লইছে আতর মধ্যে, সেই জায়গাত সেইভাবে হে রইছে, আরকজন বসা আছে, আরকজন মনে করো তার পানির দিকে তাকাইয়া থাকছে। অবিকল আমরার মতো চামড়া, আমরার মতো সব কিছু, আমরার মতো মনে করো চুল, এই জুতা, শার্ট সব কিছু এরার এই গ্লাসর ভিতরে রাখা হইছে। এগুলা অবিকল মানুষ, এটা বিশ্বাসের কথা। অনেক মানুষ দেশ বিদেশে দেখার জন্য এখানে আয়। এখন বর্তমানে পুলিশর গাড়িও আছে, এরা আপত্তি করে, এখানে লকডাউনর দায় কিছু টাইম দিছে আমরারে বাহির হওয়ার দায়, এখন বাসা চলিয়া যাইমু। ধন্যবাদ বন্ধুরা সবাইরে, দেখিয়া আপনারা এটা বাস্তব। তো ভিউয়ার্স, আপনারা দেখছেন এত সময় সেই ভিডিওটি, জানি না আসলে এই ভিডিওটির সত্যতা কি, এবং যে ভাইটি ভিডিও করছেন, আমি আপনাকে বলতেছি যে আমি আপনার ভিডিওটা নিয়েছি এবং সবার সাথে শেয়ার করছি যাতে ভিডিওটার সত্যতা মানুষ জানতে পারে। এবং আপনারা এই মুহূর্তে যারা তুর্কিতে আছেন এবং তুর্কিতে বসবাস করেন ইস্তাম্বুলের, অবশ্যই আপনারা এরা সত্যতা খুঁজবেন এবং এই ওয়ালে কি লেখা হয়েছে সেটা আপনারা সত্যতা ভালো মতো জানবেন এবং বুঝবেন এবং অবশ্যই সেটা শেয়ার করবেন, বা আপনারা চাইলে আমার কমেন্ট বক্সে আপনারা এই সত্যতা আপনারা কমেন্ট করতে পারেন। অবশ্যই আমি সত্যতা সবার সাথে আমি তুলে ধরার চেষ্টা করব। তো ভিউয়ার্স, এতটুকু ছিল আজকের ভিডিও। ভালো থাকবেন, সুস্থ থাকবেন, দেখা হবে নেক্সট কোনো ভিডিওতে। আল্লাহ হাফেজ।